స్ట్రైట్ వద్దు, ఇది నీ కాడికి ఉండాల. అట్లా పట్టుకో స్ట్రైట్. నేను ముందరకు వస్తా, కొంచెం బ్రేక్ అయినా అట్లా ముందరకు వస్తా. రా ముందరకు వచ్చే ఆడ ముందర చూడుపా. అంటే విని వీడియో తీయాలి, పట్టుకో. విని వీడియో తీయాలి కదా. ఫ్రీ కూర్చోను మునిగా అడిగిన సైడ్ కూర్చుంటే ఫ్రీగా ఉంటుంది వీడియో తీసేది. స్ట్రైట్ అద్దు, ఇది స్ట్రైట్ కొద్దిగా యూజాలి కానీ కంపల్లో దక్కించుకోకుండా యువతలు కను. నీకు ఎట్లా తిప్పాలనుకుంటే అట్లా తిప్పు. తిప్పు మొత్తం తిప్పాలా, తిప్పాలా తిప్పాలా. ఇట్సు వచ్చిన దారిలోవా. వచ్చినట్లు చక్కగా వచ్చి ఉంటే దాంట్లో పోవాలంతే. స్ట్రైట్ పట్టుకో, స్ట్రైట్. శివునే ఇట్లా వస్తావా మనీ? డ్రైవ్ చేస్తావా? చాలు చాలే బ్రేక్ వచ్చి స్టడీ స్టడీగా. అదే మునిగా అడుగుతున్నాడు. ఎండ పెట్టందంట మునికి. బాబా ఎవరు అక్కడ దూరం లేరా? ఏంది ఇది ఎరుకనేది? దీనికి మళ్ళీ ఆడేస్తావు. తీస్తానా? సపరేట్.